వెల్కమ్ టు మన ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఈ రోజు అయితే మనం పండుమిరపకాయల పచ్చడి ఏ విధంగా పట్టుకోవాలో చూద్దాం ఫ్రెండ్స్. ఫస్ట్ అయితే మనం మార్కెట్ నుంచి పండుమిరపకాయలు తెచ్చుకుంటాం కదా ఫ్రెండ్స్, మనమైతే వాష్ చేసుకొని పెట్టుకోవాలి ఫ్రెండ్స్ 3 times. చూసారు కదా, ఈ విధంగా అయితే వాష్ చేసుకోవాలి ఫ్రెండ్స్. పండుమిరపకాయలు చూసారు కదా ఎంత బాగా కనబడుతున్నాయో. ఇప్పుడైతే మనం ఒక కాటన్ క్లాత్ తీసుకోవాలి ఫ్రెండ్స్. కాటన్ క్లాత్ తీసుకొని ఇవైతే మనం వాష్ చేసుకునే మొత్తం దీని మీద అయితే వేసుకోవాలి ఫ్రెండ్స్. చూసారు కదా, ఇవైతే మొత్తం ఆరిపోవాలి ఫ్రెండ్స్. వాటర్ ఉంటే మనకి పచ్చడి అయితే బూజి పడుతుంది ఫ్రెండ్స్, మళ్ళీ ఖరాబ్ అవుతుంది. నెక్స్ట్ అయితే మనం పొడిమిరపకాయలు ఉన్న తొడియాలు అయితే తీసేసుకోవాలి ఫ్రెండ్స్. చూసారు కదా, ఈ విధంగా అయితే ఈ వీడియోలో చూస్తున్నట్టు ఈ విధంగా అయితే తీసుకోవాలి ఫ్రెండ్స్. కిలో పొడిమిరపకాయల పచ్చడికి 1/2 కిలో చింతపండు, 1/2 కిలో రాళ్ళు ఉప్పు. చూసారు కదా ఫ్రెండ్స్, ఇవైతే దీంట్లో ఉన్న విత్తనాలు మనకేమన్నా ఇట్లా కాడలు అవి ఉంటే మొత్తం తీసేసుకోవాలి ఫ్రెండ్స్. చూసారు కదా, ఈ విధంగా అయితే చింతపండు అయితే ఉండాలి ఫ్రెండ్స్. నెక్స్ట్ అయితే మనకు పసుపు. ఇప్పుడైతే మనం జాడీలో అయితే వేసుకుంటున్నాం ఫ్రెండ్స్. చూసారు కదా, మనం ఇప్పుడైతే మిక్సీలో అయితే వేసుకుంటున్నాం. రాళ్ళు పొడి వేసుకోవాలి ఫ్రెండ్స్. చూసారు కదా, ఈ విధంగా అయితే వేసుకోవాలి ఫ్రెండ్స్. మనం కచ్చా పచ్చగా వేసుకోవాలి ఫ్రెండ్స్, బాగా మెత్తగా అయితే చేసుకోవద్దు ఫ్రెండ్స్. ఇప్పుడైతే మనం జాడీలో అయితే పచ్చడి వేసుకుంటున్నాం. చూసారు కదా, ఇప్పుడైతే మనం చింతపండు వేసుకోవాలి ఫ్రెండ్స్. చూసారు కదా, ఈ విధంగా అయితే మనం వేసుకోవాలి ఫ్రెండ్స్. పండుమిరపకాయని ఈ విధంగా చుంచుకొని ఈ మిక్సీలో అయితే పెట్టుకోవాలి ఫ్రెండ్స్. మనం పసుపు కూడా వేసుకోవాలి ఫ్రెండ్స్. చూసారు కదా, ఈ విధంగా అయితే మనం మిక్సీకి అయితే వేసుకున్నాం ఫ్రెండ్స్. చూసారు కదా, ఈ విధంగా అయితే మనకు వచ్చింది. ఎంతో టేస్టీగా ఉంటుంది ఫ్రెండ్స్. వేడివేడి అన్నంలోకి నెయ్యి వేసుకొని తింటే ఆ రుచే వేరే ఫ్రెండ్స్. చూసారు కదా, మనం ఇప్పుడైతే చపాతీలో పూరీలోకి దేనికైనా కాంబినేషన్ బాగుంటుంది ఫ్రెండ్స్. జ్వరం వచ్చినప్పుడు తినడానికి కూడా బాగుంటుంది ఫ్రెండ్స్. చూసారు కదా, మనమైతే ఇప్పుడు జాడీలు అయితే పెట్టేసుకున్నాం ఫ్రెండ్స్. ఎంతో టేస్టీగా ఉంటుంది ఫ్రెండ్స్. మీకు కూడా ఎక్కడైనా పొడిమిరపకాయలు దొరికితే మీరు కూడా ట్రై చేయండి ఒకసారి. చూసారు కదా, ఈ విధంగా అయితే మనం పచ్చడి అయితే వేసుకున్నాం ఫ్రెండ్స్. నెక్స్ట్ అయితే మనకి మామిడికాయ పచ్చడి కూడా ఏ విధంగా చేసుకోవాలో అది కూడా తీస్తాను ఫ్రెండ్స్ వీడియో. చూసారు కదా ఫ్రెండ్స్, ఈ విధంగా అయితే మనకు పచ్చడి అయితే వచ్చేసింది ఫ్రెండ్స్. మళ్ళీ ఒక 3 days or 4 days తర్వాత మనకి పచ్చడి అయితే ఈ విధంగా అయితే వచ్చింది ఫ్రెండ్స్. దీన్ని ఇప్పుడు మనం ఫస్ట్ వీడియో చూసాం కదా ఫ్రెండ్స్, ఇది సెకండ్ వీడియోలో ఇప్పుడు మనమైతే మిక్సీకి అయితే వేసుకున్నాం ఫ్రెండ్స్. చూసారు కదా, ఈ విధంగా అయితే వచ్చింది ఫ్రెండ్స్. లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. మళ్ళీ part 2. థ్యాంక్ యూ ఫర్ వాచింగ్.